హాయ్ ఫ్రెండ్స్, నేను నివాస్ రెడ్డి. మీరు చూస్తున్నారు జమీందార్ ట్రాక్టర్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మనము ఈరోజు మా ట్రాక్టర్ మెస్సీ ఫర్గూసన్ 241 ప్లానెటరీ ప్లస్ ట్రాక్టర్ అయితే అమ్మడానికి ఉంది. ఇది వచ్చేసి 2013 మోడలు. ఎటువంటి రిపేర్స్ లేవు, చాలా కండిషన్ ఉంది ట్రాక్టర్. పేపర్స్ అన్నీ క్లియర్గా ఉన్నాయి. ఈ ట్రాక్టర్ ఎక్కువ దమ్ము కూడా చేయలేదు. 2013 మోడల్ ఇది వచ్చేసి. అన్నీ క్లియర్ ఉన్నాయి, పేపర్లు అన్నీ, రిపేర్లు కూడా ఏం లేవు, కండిషన్లో ఉంది ఈ ట్రాక్టరు. ఈ ట్రాక్టర్ నా లొకేషన్ వచ్చేసి నిజామాబాద్ డిస్టిక్, మాక్లూర్ మండల్, కాలేపల్లి క్యాంప్. ఈ ట్రాక్టర్ ఒక ధర 2,10,000. ఇంకా దీంతోపాటు మహీంద్రా కంపెనీ రెడ్ ల్యాన్స్ బేలర్ కూడా ఉంది. దాంతో కలిపి అయితే 3.5 లక్షగా చెప్తున్నాము. కొంచెం ఎక్కువ తక్కువ మాట్లాడి తీసుకోవచ్చు. నెంబరు మీకు టైటిల్లో ఇంకా డిస్క్రిప్షన్లో ఇస్తాను. ఇది వచ్చేసి పవర్ స్టీరింగ్ ట్రాక్టరు, పుష్ పెడల్స్, డ్యూయల్ క్లచ్, సెంటర్ గేర్ ట్రాక్టర్. ఇది 2013 మోడలు. పవర్ స్టీరింగు, పుష్ పెడల్స్, ఇంకా సెంటర్ గేరు. బండి కూడా ఎక్కువ నడవలేదు, 5,916 గంటలే నడిచింది. సంవత్సరంకి ఒక 600 గంటలు మాత్రమే నడిచింది. ఎవరో నచ్చిన వాళ్ళంటే కాల్ చేయొచ్చు. థ్యాంక్ యూ.